ทำหื้อเฮาเป๋นแนวตางออกจากวัฏสงสาร พระเจ้าพระสงฆ์ตี้นี่ก็เหมือนเดียวกั๋น อยู่วัดก็อยู่ดีนอนดี เอามาอยู่นี่ก็มาประพฤติสร้างความเพียรกับต๋นกับตั๋ว เพื่อตี้จะออกจากวัฏสงสารเจ้นเดียวกั๋น ดังนั้นแล้วในความเป๋นมนุษย์เป๋นคนของเฮานั้น เป๋นภพภูมิตี้ดีตี้สุดสำหรับตี้เฮาจะสั่งสมบุญบารมีได้ ท่านตังหลาย ภพอื่นภูมิอื่นนั้นสั่งสมบ่ได้ ไปอยู่ในภพภูมิของสัตว์เดรัจฉานก็สั่งสมบุญบ่ได้ เฮาก็เมาแต่มีแต่ความทุกข์ อยู่ในนรกอเวจีก็สั่งสมบุญบ่ได้ มีแต่ความทุกข์ ภพภูมิของความเป๋นคนนี้ มีตังทุกข์ มีตังสุข ตี้เฮาตังหลายสามารถหันได้ฮู้ได้ ถ้าหันทุกข์ หันทุกข์แล้วก็ศึกษาเรื่องทุกข์ ปล่อยวางทุกข์เหล่านั้น แล้วก็จะเกิดความสุขขึ้นมาได้ ถ้าเฮาวางทุกข์ตังหลาย หรือว่าทำหื้อทุกข์นั้นเบาบางผ่อนคลายไปได้นัก เฮาก็จะมีความสุขขึ้นนัก ถ้าเฮาวางบ่ได้ ปล่อยบ่ได้ ปลงบ่ได้ ความทุกข์มันก็มีนัก ความสุขมันก็บ่เกิดขึ้น วิธีก๋านตี้ทำหื้อเฮามีความสุขตางใจ๋เกิดขึ้น ก็อาศัยนี่แหละ อาศัยก๋านหื้อตาน อาศัยฮักษาศีล เจริญจิตตภาวนา ถวายตานนั้นทุกคนทุกท่านก็เข้าใจ๋ดีแล้ว ตานนั้นเป๋นเบื้องต้นแห่งพุทธศาสนานี่ มันง่าย เอาตี้เฮาเกียมตั๋วกั๋นจากบ้านมานั่นน่ะ เป๋นเจตนาในเบื้องต้นละ เกียมข้าวเกียมน้ำ ปัจจัยตังหลายเงินทอง มาวันนี้จะเสียสละละ สละหื้อตานออกไป อันนี้มันง่าย หื้อตานนี่ บอกว่าปัจจัยสี่ตังหลายตี้เฮาสละเปื้อพระพุทธศาสนาเนี่ย ในก๋านสร้างแป๋งถาวรวัตถุตังหลาย ก็อาศัยเงินทองจากต้านตังหลายนั่นละ เอามาบำรุง มาบำรุงพระพุทธศาสนา เปื้อจะได้เสริมสร้างสืบต่อไปไปหน้า อันนี้เป๋นก๋านเรียกว่าสละในก๋านหื้อตาน ตานะแปลว่าก๋านหื้อก๋านให้ ให้ออกไปโดยตี้เฮาบ่ต้องไปตั้งกำมักกำผาถนาหยัง ข้าพเจ้าหื้อแล้ววันนี้ หื้อตานแล้วหื้อมันถูกเลขถูกหวย บ่ใจ้ หื้อตานแล้วหื้อมันได้โจคได้ลาภ ก็บ่ใจ้ อันนี้เป๋นก๋านตานแล้วก็หวังเอาผลตางหน้า เฮาสละแล้วหื้อแล้ว มันย่อมเกิดบุญในขณะตี้เฮาทำแล้ว ตางหน้า เฮาสละแล้วหื้อแล้ว มันย่อมเกิดบุญในขณะตี้เฮาทำแล้ว แม้นแต่เฮาบ่อธิษฐาน บุญนั้นก็เกิดจากเฮาอยู่ เพราะว่าเฮาได้หื้อไปแล้ว อันเนี้ยเป๋น นั้นถ้าเฮาทำหื้อแล้วเพื่อประโยชน์ต่อส่วนรวมเนี่ย อันเนี้ยเป๋นบุญอันยิ่งใหญ่ ถ้าเฮาหื้อไปแล้ว แล้วก็กึ๊ดว่าคนนั้นคนนี้จะต้องมาสรรเสริญเยินยอเฮา คนนั้น อันนี้ ว่าคนนี้หื้อตานจ๋ำนวนนักจ๋ำนวนน้อย สรรเสริญเยินยอบุคคลคนนั้น อันนี้เป๋นความเข้าใจ๋ผิดในก๋านหื้อตานนี่ มัน เฮาหื้อ เฮาคิดว่าเฮามาสร้างอาคารปฏิบัติธรรมนี่ เป๋นประโยชน์ มันเป๋นประโยชน์ต่อส่วนรวม จะได้ร่วมกั๋น เป๋นประโยชน์ต่อคณะสงฆ์ได้ใจ๊ เป๋นประโยชน์ต่อเยาวชนตังหลาย ลูกหลาน จะได้ร่วมกั๋นมาฝึกอบรมในศีลธรรมคุณธรรมต่อไป ลูกหลานเฮาก็จะได้มีโอกาสได้มาฝึกมาปฏิบัติ อันเนี้ยมันเป๋นประโยชน์ไปภาคหน้า เฮาสละไปแล้วเฮาก็บ่เสียดายอันใด หื้อเป๋นประโยชน์ เรียกว่าตานะ แปลว่าก๋านหื้อ โดยตี้เฮาบ่ได้หวังตี้จะเอากับตั๋วเก่า เฮาหวังหื้อเกิดจากคนอื่น หื้อคนอื่นได้รับประโยชน์ในก๋านตี้เฮาได้สละทรัพย์ปัจจัยนั้นไปแล้ว มีกั๋นแล้วในจิตในใจ๋ ในก๋านฮักษาศีล เรื่องศีลนี้ก็ ศีลละไมทุกคนทุกท่านก็มีกั๋นแล้วในจิตในใจ๋ตลอดเวลา เรื่องศีลนี้ก็คงจะปานตี้มานั่งเหล่านี้เนี่ย เป๋นประจ๋ำจิตประจ๋ำใจ๋ 60 70 เหมือนกั๋นหมดแล้ว ปานตี้มานั่งเหล่านี้เนี่ยก็ผ่อแล้วก็อายุขึ้นไป 60 70 เหมือนกั๋นหมดแล้ว ศีลนี่ก็ตั้งมั่นละ บ่ได้เดือดร้อนอันใด เจริญ แล้วก็ภาวนาใหม่ บุญในก๋านตี้จะเจริญจิตเจริญใจ๋ หื้อมันเจริญยิ่งขึ้นไป อันนี้เป๋นสิ่งตี้สำคัญ ภาวนาเนี่ยทำหื้อใจ๋มัน ตานหื้อง่าย ศีลฮักษาก็ง่ายได้อยู่ แต่ว่าภาวนาเนี่ยทำหื้อใจ๋มันเจริญขึ้น ทำไมเปิ้นตึงว่าเน้นภาวนา เวลานี้ หื้อจิตใจ๋เฮาเกิดความสงบร่มเย็นตังหลาย เพราะทุกเวลานี้ รับอารมณ์ ตื่นมาต่างๆ ตั้งแต่ตื่นจนเถิงนอน อารมณ์ดีก็ฮับอารมณ์ เอาทุกคนทุกท่าน มันฮับอารมณ์ต่างๆ คนใดคนนึ่งบ่จับ อารมณ์ดีก็ฮับ อารมณ์ฮ้ายก็ฮับ ฮับสิ่งเหล่านั้น หันใผคนใดคนนึ่งบ่จับต๋า แล้วก็ ไป เฮาก็ฮับมาแล้ว เฮาก็ฮับสิ่งเหล่านั้นขึ้นมาในจิตในใจ๋เฮาหมด คนนี้ดี คนนี้บ่ดี แล้วก็ไปบ่ปอฮับมาแล้วก็ยังมาปรุงแต่งอยู่ คนนี้ดี คนนี้บ่ดี เดือดร้อนอย่างเนี้ย มันกึ๊ดไป คนนั้น อันปันอย่าง ใจ๋เฮาก็เกิด ทำหื้อเฮาเกิดความเดือดร้อนอย่างเนี้ย มันกึ๊ดไปสัพพะอันปันอย่าง ใจ๋เฮาก็เกิดความฟุ้งความซ่านขึ้นมา ทำไมเปิ้นหื้อภาวนา ตั้งมั่นบ่ได้ ทำหื้อจิต สมาธิมันบ่เกิด ใจ๋มันตั้งมั่น ทำไมเปิ้นหื้อภาวนา สมาธิภาวนา ทำหื้อจิตเฮามันสงบลง ใจ๋มันตั้งมั่นอยู่กับอารมณ์เดียวนี่ สมาธิภาวนานี่ ทำหื้อเฮานั้น อารมณ์เดียว ของตั๋วเก่า แล้วก็ บัดนี้เฮากึ๊ดดี ทำหื้อเฮานั้นหันความกึ๊ดของตั๋วเก่า เนี่ย เวลาภาวนามันก็จะ บัดนี้เฮากึ๊ดดีกา เฮากึ๊ดไปตางบ่ดีกา เวลาภาวนามันก็จะขึ้นมาในใจ๋เฮานี่ละ ฮู้แล้วปล่อยวาง ถ้ากึ๊ดดีก็ฮู้ กึ๊ดบ่ดีก็ฮู้ ความกึ๊ดปรุงแต่ง ฮู้แล้วปล่อยวาง ฮู้แล้วปล่อยวาง ภาวนา ในส่วนของความกึ๊ดปรุงแต่ง หรือว่าวิธีก๋านต่างๆ ตี้ต้านตังหลาย เมื่อเฮาภาวนา บ่ว่าจะอานาปานสติ หรือว่าวิธีก๋านต่างๆ ตี้ต้านตังหลายได้ศึกษามา ลมหายใจ๋เข้าออกด้วย บ่ว่าจะอานาปานสติ อนุสติตังหลาย มี กำหนดรู้ลมหายใจ๋เข้าออก ด้วย หายใจ๋เข้าก็พุทโธ ด้วย หายใจ๋ออกก็ อนุสติตังหลาย มีพุทธานุสติเป๋นต้น ตั้งมั่นอยู่กับพุทโธ หายใจ๋เข้าก็พุทโธ หายใจ๋ออกก็พุทโธ เมื่อพุทโธกับลมหายใจ๋ ตั้งมั่นอยู่กับกำว่าพุทโธกับลมหายใจ๋ไป เมื่อพุทโธกับลมหายใจ๋มันแนบเป๋นอันเดียวกั๋นแล้ว มีความสุข อันนั้นแหละ สมาธิเกิด สติเกิด ตั้งมั่นแล้ว เฮาก็จะมีความสุขเกิดจากตรงนั้น จิตมันสงบ ใจ๋มันสงบลง ใจ๋ของ เฮาก็จะได้ สัจธรรม ความเป๋นจริง สัจธรรม ความ ก๋ายของเฮานี่ เป๋นจริงของใจ๋ของเฮา ปัญญามัน สัจธรรมความเป๋นจริงของก๋ายของเฮานี่ แม้แต่ตั๋วเฮาเอง ว่า บ่เที่ยงบ่มั่น ปัญญามันจะเกิดตรงเนี้ย พิจารณาเข้าไปว่า เป๋นอนัตตา แม้แต่ตั๋วเฮาเองก็บ่เที่ยงบ่มั่น เมื่อเฮาจะ นะ มันเป๋นทุกข์ มันเป๋นอนัตตา มันสูญเสี้ยงไปในตี้สุด มีความเจ็บ เมื่อเฮาจะ เฮาบ่เที่ยงมั่นอย่างนี้แล้ว มีกรรมเป๋นของ เฮามีความแก่ มีความเจ็บ มีความต๋าย มีความพลัดพราก จะเอาอะหยัง มีกรรมเป๋นของของตน เป๋นต้นบุญ เฮาฮู้อย่างนี้แล้ว เป๋นต้นทุนของตน แล้วเฮาจะเอาอะหยังล่ะ อาศัยสิ่ง เป๋นต้นบุญ เป๋นต้นทุนของตั๋วเก่า ก็อาศัยสิ่งสามประก๋านตี้กล่าวมาตะกี้เนี่ย ก๋านหื้อตานในเบื้องต้น รักษาศีล และเจริญภาวนาเนี่ย แม้ว่าเฮายังมีชีวิตอยู่ใน ภพภูมินี้ เป๋นทุนหื้อแก่ตั๋วเฮาไปสู่ภพภูมิตี้ดี เฮาก็จะมีจิตใจ๋เข้มแข็ง แม้ว่าเฮายังมีชีวิตอยู่ในภพภูมินี้ โลกธรรมตังหลาย เฮาก็จะมีจิตใจ๋เข้มแข็ง จิตใจ๋บ่หวั่นไหวไปตวยโลกธรรมตังหลาย ว่ามันมีก๋านเปลี่ยนแปลง เฮาจะอยู่ได้กับสภาพสังคมปัจจุบันเหล่านี้ อันนี้ว่า ในเมื่อมันมีก๋านเปลี่ยนแปลง เฮาก็ต้องยอมรับสิ่งตี้มันเกิดขึ้นมา ว่าทุกคนมี อันนี้ว่าภาวนาหื้อเกิด พี่น้องตังหลาย ภาวนาหื้อจ้างหื้อเป๋น อายุนักขึ้นกั๋นมาแล้ว ทุกคนมีโอกาสได้ทำเหมือนกั๋นหมด พี่น้องตังหลาย ทำสมาธิ โดยเฉพาะเฮาอายุนักขึ้นกั๋นมาแล้ว เฒ่าแก่กั๋นมาแล้ว ต้องอาศัยทำสมาธิหมั่นๆ เน่อ วันละเล็กละน้อย ตื่นเจ๊ามา ภาวนานี่ สะดุ้งตื่นปุ๊บ นอนอยู่ ยังบ่ออกจากตี้นอน ต้องก็เป๋นหยัง นอนอยู่ก็ได้ ภาวนานี่ หายใจ๋เข้าออก นอนอยู่ อย่างตี้ว่า จิตจับลมหายใจ๋เลย แม้นจะนั่งอยู่ฟังขณะนี้ จิตก็จับลมหายใจ๋ หายใจ๋เข้าหายใจ๋ออก แม้นจะนั่งอยู่ฟังขณะนี้ นี่เป๋นก๋านบ่ประมาทแล้ว หายใจ๋เข้าหายใจ๋ออก เป๋นก๋านบ่ประมาท บ่ต้องไปรอเถิงเวลาตี้เฮาเจ็บเป๋น ถ้าเถิงเวลาเจ็บเป๋นนั้นน่ะ ไปก๋ำหนดภาวนาบ่ได้ เวทนามันเกิด สติบ่มี สมาธิบ่เกิด เฮาทำกั๋นขณะนี้ เวลานี้ เป๋นก๋านสั่งสมขึ้นซึ่งบุญกุศลตังหลาย ดังนั้นวันนี้เฮาต้านตังหลายนั้นได้ออกจากบ้านมาแล้ว มาสู่วัด เมื่อมาสู่วัดแล้ว ออกจากวัฏฏะสงสารตังหลาย อันมีกิเลสเป๋นต้น เฮาว่ามาสะสางชำระจิตชำระใจ๋ เตื้อเล็กเตื้อน้อยไป หื้อมันหมด หื้อมันใสไป หมั่นจ้างซ่วย หมั่นจ้างล้าง ต้านตังหลาย เหมือนกับเสื้อผ้าอาภรณ์ ถ้วยจานหวาดจ๊อน เฮากิ๋นแล้วใส่แล้ว บ่ซักบ่ล้าง มันก็เปื้อน ก็แปดก็เปื้อนอยู่นั่น แต่ว่าใจ๋เฮานี่มันเอาไปผงซักฟอกซักผ้าไปฟอกบ่ได้ ต้องอาศัยศีลธรรมนั้น อาศัยสมาธิภาวนาอย่างเดียว ตี้จะไปฟอกไปซัก หื้อมันสะอาด หื้อมันขาวขึ้นมาได้ ก็อาศัยนะ กิจกรรมต่างๆ ตางพุทธศาสนา เป๋นก๋าน หื้อต้านตังหลายได้มีโอกาสมาร่วมกั๋น ถือว่าเป๋นก๋านสั่งสมบุญร่วมกั๋น ความจริงแล้ว หลักธรรมะพุทธเจ้านั้นมีนักหนาปาป้านนะ จะยกสาธกอันใดขึ้นมาก็เวลาก็จะล่วงเลยไป เอาปอสมควรก่อน วันโอกาสต่อไปก็คงจะได้นำมาสาธยายแก่ต้านตังหลายแถม ครูบาอาจ๋ารย์ต๋นอื่นก็จะได้อู้จ๋าหลักศีลหลักธรรม หื้อเป๋นก๋ำลังจิตก๋ำลังใจ๋แก่ต้านตังหลาย บัดนี้เฮาทุกคนทุกท่านได้มาทำบุญในวันนี้แล้ว ก็ขอหื้อนึกเถอะว่าเฮานั้นได้มาสั่งสม เอาซึ่งคุณความดี เอาบุญ ตี้สุดก็คือบุญนั่นน่ะ ความสุขความสบายใจ๋ ต้านตังหลายนั่งอยู่ตรงนี้ ถ้าเกิดความสบายใจ๋ บุญก็เกิดขึ้น ถ้านั่งตรงนี้ ถ้าจิตใจ๋ฟุ้ง ตุ๊เจ้าก็อู้นักขยากเข้างายแล้ว อันนั้นก็บ่เป๋นบุญแล้วนะ ถ้าใจ๋เป๋นบุญก็ขณะนี้เวลานี้ ใจ๋เป๋นบาปก็เป๋นขณะนี้เวลานี้ได้เหมือนกั๋น ก็ทุกคนทุกท่านได้สั่งสมบุญไว้ในวันนี้ ก็ขออำนาจแห่งคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า บุญกุศลตี้พระสงฆ์ได้เจริญสาธยายพุทธมนต์มาก็ดี ได้สืบโหราจาต๋าต้านตังหลายก็ดี ก็ขอหื้อทุกคนทุกท่านนั้น ปราศจากโรคาพยาธิตังหลาย หื้อมีความสุขก๋ายสุขใจ๋ อายุมั่นยืนยาว และอยู่กิ๋นอยู่ตานก้ำจูพุทธศาสนาสืบๆ ไป และก็มาทำบุญสุนตานตั้งแต่วันนี้ไปจ๋นเถิงวันออกกรรม เหมือนกั๋นทุกคนทุกท่าน ขออนุโมทนาเจริญพร ต่อไปจักได้ หื้อปอนแก่ต้านตังหลาย แล้วก็ได้แผ่เมตต๋า หยาดน้ำหมายตาน เสร็จจากนั้นเฮาก็จะได้บิณฑบาต ศรัทธาก็จะได้ปิ๊กปอกกั๋น ตุ๊เจ้าก็จะได้ทำกิจของพระสงฆ์ตุ๊เจ้าต่อไปนะ แล้วก็หยาดน้ำหมายตานกั๋นเน่อ อ้าว พร้อมแล้ว รับปอน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวัน ตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสี ลิสสะ นิจจัง วุฑฒาปะจายิโน ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุโท พะละ โท ธีโร วัณณะโท ปะฏิปันนะโท สัตถะตา เม ธาวี สุขัง โส อะธิคัจฉันติ อายุ ทัตถะวัง พะลัง วัณณัง จะ ปะฏิ ภาณะโท ทีฆายุ ยัสสะวะ โหติ ยะถา ตุปะปาสะติ รัตนัตตะยา นุภาเวนะ รัตนัตตะยะเตชะสา ปา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันต รายาภิ สิทธิ ธานัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง อายุจะ วัณ โณจะ โภคัง โวฏฐิจะ ยะสะวา สัตตะวัสสา จะ อายุจะ สิทธิ ภะวันตุ เต ตุ สัพพะมังคะ ลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธา นุภาเวนะ สัตตา โสตถิ ภะวันตุ เต ภะวะตุ สัพ คัน ตุ สัพพะเทวะตา สัพพะ ธัมมานุภาเวนะ สัตตา โสตถิ ภะวันตุ เต ภะวะตุ สัพ พะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะ สังฆา นุภาเวนะ สัตตา โสตถิ ภะวันตุ เต สาธุ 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 ได้เจริญจิตตภาวนา ชั่วระยะเวลานึ่ง ณ บัดนี้ว่าตวยว่า อิมัง ภาวนากมมัง อธิฏฐามิ อิมังภาวนากัมมังอธิฏฐามิ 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 หลับต๋าหลับงับฮับปาก มือวางบนตัก เอาง่ายๆ พื้นฐานกำหนดจิตภาวนาเอา หายใจ๋เข้าพุทโธ หายใจ๋ออกพุทโธ ดังนี้ก็ได้ หรือท่านใดเจริญสติปัฏฐาน หายใจ๋เข้าท้องพองก็พองหนอ หายใจ๋ออกก็ยุบหนอ ไปต๋ามอาก๋านแห่งความเป๋นจริงนั้น พอสมควร ณ บัดนี้ หยาดน้ำไหว้ตานต่อไป ครับ เรียนเชิญทุกท่านกล่าวคำหยาดน้ำแบบพื้นเมืองพร้อมกันนะครับ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา เน อธิคาตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหา มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตะกา ตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขะตา สุขิตา โหนตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา ตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะตินัง สามิชันตุ โว ครับ เรียนเชิญทุกท่านนะครับ วันตาหลวงพ่อท่านพระครูโอภาสวิหารกิจโดยพร้อมเพรียงกันนะครับ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยัง กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง ไมหัง ทาตะปัง สาธุ ธุ อนุโมทามิ ต่อไปวันตาน้อยท่านพระอาจารย์ชัยวิทย์ ธรรมรัตโต ประธานสงฆ์ในเจ๊าวันนี้ สาธุ วันตามิ ภันเต สัพพัง อะ ปะราธัง ขะมะทะเม ภันเต มะยัง กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง ไมหัง ทาตะปัง สาธุ สาธุ อนุโมทามิ ใน นามพระสังฆเจ้าตังหลายเน่อ บ่ใจ้ข้าเจ้าตนเดียว กายกัมมัง วจีกัมมัง มโนกัมมัง สัพพะโตสัง ขะมันตุโว อายุ วัณโณ สุขัง พลัง สาธุ ครับ ก่อนตี้ป้อออกแม่ออกศรัทธาทุกท่านนะครับ จะได้ลุกไปใส่บาตรนะครับ เฮาจะได้ร่วมกั๋นกล่าวกำลาพระก่อนนะครับ เรียนเชิญทุกท่านพนมมือขึ้นนะครับ หันทะทานิ มะยัง ภันเต คัจฉามะ พาหุ กิจจามะยัง พาหุการณียา ยัสสะ ฐานุ ตุมเห กะรัง มัญญะถา สาธุ ภันเต ผู้ เอาละ มาใหม่เด้อ ญาติโยมไปลุกเต๊อะเน่อ เดี๋ยวหลวงพ่อท่านพระครูสันติตุลาธรจะประพรมน้ำพระพุทธมนต์ เป๋นสิริมงคลแก่ญาติโยม วันนี้ 1 กุมภา เริ่มต้นดี มีชัย มีโชคไปกว่าครึ่งเน่อ จะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวังตวัง วิชะโย โหหิ ชะยะสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุหิตัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ เอาละ ญาติโยมสาธุชนตังหลาย ต๋อนนี้ขยับขยายเตรียมตั๋วใส่บาตรได้เน่อ พระเจ้าหน้าตี้และลูกศิษย์ลูกหาขะโยม เกมเน่อ เกมอุปกรณ์ไถ่บาตร เกมกระสอบ กาสา กาโป๊ กา อย่างต่างๆ เน่อ ศรัทธาญาติโยมประจ๋ำจุดเน่อ เป๋นแถวเดียวเน่อ ญาติโยมเน่อ หัวขบวนจะอยู่ตี้เต็นท์นี่เน่อ ป๋ายขบวนป๋ายแถวจะอยู่ตี้ถนนปู้นเน่อ ก๋างถนนเนี่ย รถมาก็ตั๋วใผตั๋วมันน่ะเน่อ ญาติโยมเรียงเป๋นแถวเดียวเน่อ แล้วก็อาจจะนิมนต์ครูบาอาจ๋ารย์ได้เดินรับบิณฑบาต บาตรแรกอย่างตี้แจ้งไปจะเป๋นบาตรปัจจัย เรียกว่าบาตรเงินบาตรทองเน่อ ญาติโยมสาธุชนก็เกมปัจจัย แล้วแต่จิตศรัทธา พี่น้องศรัทธาจะกระตำบำเพ็ญหื้อเป๋นไปเน่อ เดี๋ยวระฆังเด้งจะนำขบวนเน่อ ได้บอกกล่าวเจิญเตวบุตรเตวดา นำขบวน โปรดเมตตาบรรดาญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน เดี๋ยวรอสักกำเน่อญาติโยมเนาะ รอสักกำ ญาติโยมในขณะตี้รอก็บ่ต้องใส่รองเท้า ยองเปิ้นฮ้องว่าแคปเน่อ ห้ามใส่แคปเด็ดขาด นี่ ศรัทธาถอดเกิบเอาไว้ตังหลัง แล้วก็ยืนเท้าเปล่าเน่อ แล้วก็ถ้ายืนบนเกิบก็จะสูงแหมเมาะ ก็ตุ๊เจ้าเปิ้นเตียวเท้าเปล่า ญาติโยมถอดเกิบแต่ไปยืนบนเกิบก็สูงขึ้นไปแหม อย่า เดี๋ยวรอก่อนเน่อ รอสักครู่ ป้อหลวง รอกำเดียวเน่อ หลวงหื้ออยากเข้าแล้วก่ะ รอกำเดียวป้อหลวง ศรัทธาถอดเกิบเน่อ ถอดรองเท้า เอาละ ญาติโยม แผ่นสะดุด แผ่นสะดุด ญาติโยมอธิษฐานเน่อ อธิษฐานครัวใส่บาตร สาธุ ยกขึ้นหัว ยอขึ้นหัว ญาติโยมอธิษฐานต๋ามจิตต๋ามใจ๋ ต๋ามจิตศรัทธาเน่อ อ้าว สัญญาณระฆัง มา บ่ต้องเปิดละ มาเลย ไฟก็ปู๋จาน เครื่องเสียงก็ปู๋จานได้ เด็งก็ปู๋จาน โอ้ นำหน้าแหละ เอาละ ศรัทธาอธิษฐานเน่อ ธูปเตียนดอกไม้เป๋นเครื่องสักการะปู๋จาใส่บาตร เอาเข้า ศรัทธาญาติโยมเตียวออกมาเหียน้อยก็ได้เนาะ ศรัทธาญาติโยม ปัจจัยใส่บาตรเน่อ หลวงป้อตันใจ๋โผดเมตต๋าวันนี้ ขอหื้อตันจิตตันใจ๋เน่อ ตันจิตตันใจ๋ญาติโยม ขอหื้ออยู่ดีมีชัยทั้งไปทั้งกลับ โชคดีมีทรัพย์ทั้งกลับทั้งไป อธิษฐานจิตเน่อ 14 รูปเน่อญาติโยมเน่อ 14 รูป โผดเมตต๋าญาติโยม ในเจ๊าวันนี้เป๋นเจ๊าแรก อธิษฐาน ขอหื้อมีกิ๋นมีใจ๊ ครูบาอาจ๋ารย์ได้อบได้อุ่น ได้นอน บ่มีโรคภัยไข้เจ็บอย่างใด ขอสิ่งนั้นเป๋นปฏิภรณ์สะท้อนย้อนหาญาติโยมทุกคนทุกท่าน อายุมั่นขวัญยืน ขอพระอินทร์หันจื้นจม แม้นว่าพระพรหมหันเมตต๋า เตวดาหันปกปักฮักษา แป๊ผีไปบน แป๊คนไปลุ่ม ไจโย ไจยะ วรดิถี จักปั๋นปอนดีหื้อกั๋นตั้วหน้า ป้อแม่ปิต๋า อาวอาน้าป้า จุมหมู่ศรัทธาญาติมิตร ขอหื้อสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้ญิงจาย กระตำทำบุญวันนี้แล้ว จื้นบานหวั่นใจ๋ ปลอดตุ๊กข์โศกโรคภัยต่อนี้ไปหน้า อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัยเน่อญาติโยมเน่อ แหมเบิดค่ำนี่ก็มาฟังเตสน์เน่อญาติโยม แหมเบิดเมื่อค่ำก็มาฟังเตสน์ พิธีกรรมในภาคค่ำนี่ก็จะเริ่มตั้งแต่เวลา 18 นาฬิกา 30 นาทีเป๋นต้น ในก๋านสาธยายมนตรา ภาวนายามราตรีของพระเจ้าพระสงฆ์และอุบาสกอุบาสิกา ญาติโยมสามารถมาร่วมได้เน่อ วันนี้เจ้าภาพหลักในก๋านถวายน้ำปานะ และเจ้าภาพก๋านเตสน์ ศรัทธาหมู่ 7 เน่อ ศรัทธาหมู่ 7 ญาติโยม แต่ว่านี่หมู่ 10 เปิ้น 6,010 บาท วันนี้หมู่ 7 ต้องเพิ่มขึ้นไปแหมเน่อ หมู่ 10 เปิ้น 6,000 นะ ญาติโยมนะ หมู่ 7 นี่จะไปน้อยหน้าเปิ้นนะ ญาติโยม เออ โมทนาเน่อ สาธุชนคนดีตังหลาย เดินทางปลอดภัยทั้งไปทั้งกลับ โชคดีมีทรัพย์ทั้งกลับทั้งไป บึดมาเน่อ ภาคกลางวันญาติโยมจะมาตานก็ได้เน่อ ปาลูกปาหลานปาครอบครัวเปื้อนฝูง มากระตำบำเพ็ญบุญ มาปู๋จาธรรม จะทำสืบจะต๋า จะปู๋จาธรรม ตานหาผีต๋ายกา ตานหาเตวดเตวดา อินทร์พรหมยมยักษ์ ตานหาป้อแม่ลูกหลานตี้ต๋ายไปแล้วกา ตานสังฆทานกา ตานธรรม จะได้นิมนต์ครูบาอาจ๋ารย์สังฆะ ตี้บ่มีศาสนกิจ ตี้เปิ้นยังอยู่ตี้วัดสันขยอมนี้ จะได้ปั๋นปอน จะได้เตสน์ธรรม โผดเมตต๋าญาติโยมต่อไปเน่อ ปี้น้องศรัทธา วันนี้เป๋นเจ๊าแรก ม่วนอกม่วนใจ๋ ม่วนอกม่วนใจ๋ญาติโยม หันปี้น้องศรัทธามากิ๋นมาตานนัก มากิ๋นมาตานหลาย ปุ้นวันตี้ 4 ปุ้นเน่อ เฮาจะออกก๋ำนะ ญาติโยมเน่อ วันตี้ 4 เฮาจะออกก๋ำ ญาติโยม แต่ว่านี่ไปประชาสัมพันธ์รถตังนอก เปิ้นบอกว่า โอ้ โยมจะไปวันเสาร์เน่อ เพราะมันเป๋นวันหยุด ส่วนมากเปิ้นจะมาวันเสาร์ ญาติโยม วันตี้ 3 วันตี้ 3 นี่วันเสาร์ หื้อจะนักขนาดเน่อ วันเสาร์วันติ๊ดนี่นะ สามสี่เสาร์ติ๊ดนี่ โอ้ หื้อจะนักขนาด โมทนาเน่อ ปาลูกปาตานมาเน่อ วันเสาร์วันติ๊ด หยุดก๋านหยุดงาน หาได้ยากนะญาติโยม หาได้ยาก ในงานเข้ากรรมนี่นะ ปากั๋นมาสืบอุราจะต๋า เอาโจคเอาชัย เอาความอยู่รอดปลอดภัย ความสวัสดีมีชัย ความสบายอกสบายใจ๋ ญาติโยมเน่อ ใส่บาตรแล้ว ใผจะเดินทางปิ๊กบ้านก็ขอหื้อเดินทางโดยสวัสดิภาพปลอดภัย ใผ บ่ปิ๊กเตื้อก็นั่งอู้นั่งจ๋า กิ๋นชากาแฟน้ำอุ่นน้ำฮ้อนอยู่นี่ก่อนก็ได้เน่อ กิ๋นข้าวกิ๋นป๋าตวยกั๋นก่อนเน่อ ญาติโยมเน่อ กิ๋นข้าวกิ๋นป๋าตวยกั๋นก่อน โมทนากับบรรดาญาติโยม คณะศรัทธา ท่านผู้ชมและท่านผู้ฟังทางสถานีวิทยุ FM 104.50 วัดฝายหินตี้ได้ชมและได้ฟังอยู่ขณะนี้ ได้ฮับบุญตวยกั๋นเน่อ ได้บุญตวยกั๋น ญาติโยมตะเจ๊าสืบจะต๋า ผ่านเสียงวิทยุออกไปแล้ว ญาติโยมก็สืบจะต๋าออนไลน์เน่อ ญาติโยมสาธุชนตี้อยู่ตังใก้ตังไก๋ ฟังแล้วได้ยินแล้ว อยากจะมาร่วมกิ๋นร่วมตานหื้อฮอม ตลอดจ๋นเถิง มาฟังเตสน์ฟังธรรมตวยกั๋นก็มาได้ ญาติโยมจะมาต๋อนขวายงายวันนี้ เจริญปอนเน่อ ตั๊กตายเจริญปอนญาติโยมสาธุชนทุกคนทุกท่านในรายการของวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน อาตมาภาพเองนั้นประจำรายการทุกวันเสาร์อาทิตย์ ช่วงเวลา 8 โมงถึง 10 โมงของวิทยุ 104 นี่แหละ แต่ว่าเสาร์อาทิตย์นี้ก็คงจะได้ขออนุญาตลารายการ งดรายการ ก็จะหื้อแหมรูปนึ่งแตนไป เพราะว่าจะต้องมาประจำกองอำนวยการงานเข้ากรรมตี้สันขยอม ก็แจ้งกับทางคณะศรัทธาญาติโยมตี้ฟังอยู่ต๋อนนี้ และชมอยู่ต๋อนนี้ได้ฮับทราบตวยเน่อ เป๋นอันว่าเสาร์อาทิตย์นี้อาตมาภาพ รายการวาทธรรมกำยอง ดำเนินรายการโดยอาตมาภาพวัดสะปุงน้อย อำเภอป่าซางละปูน จะได้งดรายการ เพราะมาประจำการตี้งานเข้ากรรมวัดสันขยอมเน่อ ก็อาจจะหื้อท่านประพันธ์ ตุ๊ปี้แดงวัดมะกอก เปิ้นจัดแตนตึง 2 วัน ถ้าเปิ้นบ่ติดภารกิจเนาะ แจ้งกับญาติโยมทุกท่านได้ทราบ พี่น้องศรัทธา ท่านสาธุชนทุกคนทุกท่านตี้ได้มาร่วมกิ๋นร่วมตานกั๋นวันนี้ ถ้าบ่ฟั่งปิ๊กไปตางใดก็อยู่วัดสันขยอมตวยกั๋นเหียก่อนเน่อ อยู่วัดสันขยอมไปก่อน นั่งอู้นั่งจ๋า กิ๋นข้าวน้ำจ้ำข้าวงายกั๋นไปก่อนเน่อ มีหยังก็ผางฮ้ายก็ต้มมาม่าสู่กั๋นเต๊อะเน่อ ท่านพระครูเปิ้นว่าจะผัดมาม่าเลี้ยงกิ๋นก่อวะ นิมนต์ครูบาอาจ๋ารย์เลี้ยวซ้ายเลยครับ ได้ฉันจากภัตตาหารเจ๊า วันนี้มีเจ้าภาพ หลวงป้อท่านพระครูสถิตธุราธร เป๋นเจ้าภาพถวายภัตตาหารเช้าวันนี้ นิมนต์ครูบาอาจ๋ารย์ได้เลี้ยวซ้ายเข้าศาลาได้เลยครับ วันนี้เมตต๋าหลวงป้อท่านพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม เป๋นเจ้าภาพถวายภัตตาหารเจ๊า นิมนต์ครูบาอาจ๋ารย์ได้โปรดเมตต๋าตวยนะครับ แล้วก็เดี๋ยวจะได้นิมนต์หลวงป้อเจ้าอาวาสสันขยอมได้ไปประเคนถวาย แล้วก็จะได้ฮับปอนนะครับ ศรัทธายามบุญเดี๋ยวไปฮับปอนตวยหลวงป้อเฮาเน่อ ศรัทธาตังหลายเดี๋ยวฮับปอนภัตตาหารเจ๊ากับหลวงป้อเจ้าอาวาสวัดสันขยอมเฮา พระครูสถิตธุราธร แล้วก็คณะกรรมการ คณะศรัทธาขยอมตังหลายก็คัดครัว เป๋นข้าวสารอาหารแห้ง บางท่านได้เตรียมแท่งมาจากบ้าน บางท่านบ่ได้กะ บ่ได้เกียมมาปู๋จาตี้วัดตี้งานนี้ก็ต๋ามจิตใจ๋ใผมันเน่อ อนุโมทนาบุญฮักษาบารมีคุ้มครอง ก็เดี๋ยวครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ทุกรูป จะได้ไปฉันภัตตาหารเจ๊าตี้ศาลาก๋านเปรียญ โมทนากับญาติโยมตี้มาร่วมพิธีวันนี้ สืบจะต๋าเรียบร้อย ใส่บาตรเรียบร้อย บุญได้ไส้เต๋มเน่อ ญาติโยมเน่อ กำนิมนต์ครูบาอาจ๋ารย์ตี้ศาลาก๋านเปรียญครับ หลายต๋นเปิ้นว่า อันกุ้งตี้อยู่ในข้าวต้มยังบ่ยอบเตื้อวะ พี่น้องศรัทธาตี้อยู่หน้าวัด อยู่หลังวัด อยู่ในบ้านในจอง ได้ยินเสียงประกาศประชาสัมพันธ์ก็ นิมนต์ทุกรูปเลยครับ นิมนต์ครับ นิมนต์ครูบาอาจ๋ารย์ ได้ฉันตี้บริเวณ เจ๊าครับ ศาลา นิมนต์ครูบาอาจ๋ารย์ครับ ตั๋วไหนตี้สะดวกฉันก็นิมนต์ครับ ตั๋วไหนตี้บ่อิ่ม อนุโมทนา โยมคำออน ชัยวัน พร้อมครอบครัว หมู่บ้านผาสุข ได้ร่วมเป๋นเจ้าภาพสังฆทานนึ่งชุด 1,000 บาท สาธุ อนุโมทนาเน่อ วันพูกวันศีลเน่อ วันธรรมสวนะ ญาติโยมมาใส่บาตรกั๋นตี้นี่เน่อ มาใส่บาตรจูงานเข้ากรรมนี่เน่อ ญาติโยมเน่อ ปากั๋นมากิ๋นมาตานได้ ก็มากระตำบำเพ็ญหื้อเป๋นไปเหมือนปกติ มาปู๋จาข้าวสารอาหารแห้ง มาใส่บาตรหยาดน้ำ มาสืบจะต๋า วันพูกนี้วันศีลวันธรรม เจิญป้อแม่ศรัทธามาเน่อ มาเน่อ ญาติโยมเน่อ ภาคกลางวันวันนี้ เน้นแหมกำเน่อ ต้านไหนจะมาปู๋จาธรรมสืบจะต๋า จะมาทำบุญวันเกิดเบิร์ธเดย์ จะมาเจิมรถ จะมาทำบุญครบรอบ จะลอดเถิงจะมาทำบุญสังฆทานกา ตานขันข้าว จะมาทำบุญปู๋จาธรรมมหาวิบากมาลัยโพธินิพพานสูตรกา ตานไปหาป้อแม่ เฒ่าแก่ญาติวงศ์วานสัมพันธวงศา ตี้ได้ล้มหายต๋ายจากไปแล้ว ญาติโยมกึ๊ดเติงหาก๋านสร้างความกตัญญูหาเปิ้น ก็เจริญปอนเจิญต้านมาปู๋จาได้เน่อ ตลอดทั้งวันเน่อ ญาติโยมเน่อ ก๋องอำนวยก๋านงานเข้ากรรมวัดสันขยอม เฮาพร้อมเปิดโอกาสหื้อญาติโยมมากิ๋นมาตานตลอดทั้งวัน จะมาช่วงไหนก็มาได้ ต๋อนบ่ายกิ๋นข้าวตอนเรียบร้อยก็มาได้ ถ้าว่าบ่สะดวกมาต๋อนเจ๊าเนาะ วันนี้วันพฤหัสบดี ญาติโยมวันพัด หลายท่านหลายคนไปก๋านไปงาน หลายท่านหลายคนติดภารกิจ จะไปหั้นไปนี่ แลงมา เลิกก๋านเลิกงานมาแล้ว จะมาก็มาได้เน่อ ญาติโยมเน่อ ต๋อนบ่ายกิ๋นข้าวตอนแล้วแวบมาเหียกำก็ได้เน่อ ปี้น้องศรัทธาเน่อ เอาละ ต๋อนนี้จะได้ขออนุญาตพักเสียงก่อนสักครู่นึ่ง จะได้ขึ้นไปฉันภัตตาหารเจ๊าบนศาลาก๋านเปรียญ อายุ วัณโณ สุขัง พลัง เน่อ ญาติโยมเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหากัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีแล อัจจะ ในวันนี้ก็หากเป๋นวันดีสิดีอันวิเศษ เหตุนั้นหมายมี ผู้อำนวยการและคณะครูโรงเรียนวัดสันขยอม ได้มาร่วมในการถวายน้ำปานะให้แก่พระเจ้าพระสงฆ์ตี้ได้จ๋ำวัดจ๋ำวาเข้าคำอยู่แห่งนี้ แม่นว่าได้มาถวายเป๋นตาน ก็ขอให้ได้อยู่ดีมีสุข มีโชค มีลาภ ปราศแพ้ข้าศึกศัตรู มีจั่งใจ๋หลีใจ๋เหียดทุกภวะ รัง จะยะ สุทธิง ภะวันตุ เต ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ตวันตะราโย สุขี ทีฆายุโก นิจจัง วุฑฒาปะจายิโน มา วัฑฒันตุ อายุ วัณโณ สุขัง อ้าว อนุโมทนาสาธุเน่อ ขออนุโมทนากับ ผอ. อำนวยการ และคณะครูโรงเรียนวัดสันขยอม ได้มาร่วมถวายน้ำปานะ แก่พระเจ้าพระสงฆ์ตี้ได้จ๋ำวัดจ๋ำวาเข้ากรรมอยู่ ณ ตี้วัดสันขยอมแห่งนี้ ดังนั้นแล้วบรรดาศรัทธาญาติโยมตังหลาย บุญกุศลนั้นตี้บรรดาศรัทธาญาติโยมได้ร่วมมา ก็เป๋นบุญกุศลอันยิ่งใหญ่ นั้นจุ่งจะมี ขอคณะศรัทธาญาติโยมอยู่ตั้งใจ๋ออกจากบ้านจากจองมาร่วมบุญร่วมกุศลตวยกั๋น ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหากัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีแล อัจจะ ในวันนี้ก็หากเป๋นวันดีสิดีอันวิเศษ เหตุนั้นหมายมีมุสราและสมณสรา ได้มาถวายเป๋นตานยังอันภิกขาหารของหวานของคาวของแห้งตังหลาย มาใส่บาตรยังอันสังหารกั๋นเจ๊า หื้อแก่พระเจ้าพระสงฆ์ตี้ได้มาจ๋ำวัดจ๋ำวา เข้าสงสารกรรมแห่งนี้ ขอบุญศรัทธาและสมณศรัทธาหื้อได้อยู่ดีมีสุข มีโชค มีลาภ ปราศแพ้ข้าศึกนั้นจุ่งจะมีจั่งใจ๋หลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ตวันตะราโย สุขี ทีฆายุโก อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง อ้าว และอนุโมทนาบุญกุศลเน่อ อะไรอ่ะ เดี๋ยวไม่ว่า ขออนุโมทนากับศรัทธาญาติโยมได้อันนำอาหารของหวานของคาวมาถวายแก่พระเจ้าพระสงฆ์ ตลอดเถิงก๋านทำบุญหื้อทาน หื้อแก่อุบาสกอุบาสิกา ปู่ย่าตายายตี้ล่วงลับดับขันธ์ลงไป ในก๋านนี้ใผจะร่วมบุญร่วมกุศลก็เจิญเน่อ ตังบ้านตังจอง บ่ว่าบ้านไก๋บ้านใก้ มาร่วมบุญร่วมกุศลตวยกั๋น คนละเล็กคนละน้อย ในก๋านก่อสร้างสิ่งถาวรวัตถุเสร็จสิ้นไปด้วยดี ดังนั้นบรรดาศรัทธาญาติโยม ก๋างวันก็ปากั๋นมา มาแอ่วหาพระเจ้าพระสงฆ์ มาเป๋นกู้เป๋นจิมกั๋นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เป เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหากัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีแล อัจจะ ในวันนี้ก็หากเป๋นวันดีสิริอันวิเศษ เหตุนั้นหมายมี นายศรีธรและนางแสงล่า ทุงดูเป๋นเก๊า พร้อมกับด้วยลูกเต้าเหล่าหลานเหลนญาติกา ได้มาถวายเป๋นตานทำบุญคล้ายวันเกิดหื้อแก่ป้อเกิดแม่เกิด แม่ธรณี เจ้าตี้เจ้าตาง เจ้ากรรมนายเวร ทุกขเตวดา และบ่าเต้าแต่นั้นได้มาถวายเป๋นตานยังพัดลม เอามาอันในประดับประดาในศาลาก๋าน ศาลาปฏิบัติธรรมแห่งนี้ ในต๋นตั๋วแห่งผู้ข้าก็มีธรรมะเมตต๋าอ่อยหน้า รับเอายังพัดลมจตุปัจจัย ไตรยวัตถุตานตังหลายของศรัทธาญาติโยม จื้อว่านายศรีธรและนางแสงล่า ทุงยู ได้ถวายไว้ภายภาคหน้าหื้อแก่ป้อเกิดแม่เกิดก็ดี หื้อมารับทราบโมทนา ส่วนบุญส่วนกุศลนี้นั้นจุ่งจัง เตรี จายะตุภวัง จายะมังคลัง จายะภวันตุ มา นิรันตโร นะมามิหัง นะโมพุทธายะ นะโมสังฆายะ โหรู โหรู สหายะ สัพพีติ วัจฉันตุ สัพพะโรโค วินาสสันตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภิวาทานะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง อนุโมทนากับนายศรีธร นางแสงล่า ทุงยู ได้ถวายพัดลมเพื่อเอามาตี้บนศาลาก๋านเปรียญ ได้เอาไว้บนศาลาหื้อพัดความร่มเย็นในครั้งนี้ บรรดาศรัทธาญาติโยมตังหลาย วันพรุ่งนี้เป๋นวันพระวันศีลเน่อ เฮาจะได้มีก๋านทำบุญตักบาตรตี้พระรามหามเต็นท์แห่งนี้นะ ตี้พระเจ้าพระสงฆ์ได้จ๋ำวัดจ๋ำวา ณ ตี้ศาลาปฏิบัติธรรมแห่งนี้ ขันแก้วขันสามก็จะใส่ตรงนี้หมดนะ วันพรุ่งนี้นะ ดังนั้นคณะศรัทธาญาติโยมเตรียมอกเตรียมใจ๋มาร่วมบุญร่วมกุศล ใผจะทำบุญหื้อปู่ย่าตายาย เจ้ากรรมนายเวร ก๋านทำมาลัยโผดโลกก็ดี อะหยังก็ดีนะ เฮาจะอุทิศส่วนบุญส่วนกุศลหื้อป้อหื้อแม่ปู่ย่าตายายของเฮาก็เน่อ